మంచిది, మన దేవుని స్తోత్రగానం చేయడం మంచిది. యెహోవా ఆనందించేవాడైనాడు. యెరూషలేము యెహోవాను కొనియాడని, సీయోను నీ దేవుని కొనియాడు. ఆయన నీ గుణముల గడియలు తొలగించును. నీ మధ్యన నీ పిల్లలు ఆశీర్వదించున్నాడు. నీ సరిహద్దులలో సమాధానం కలిగించేవాడు ఆయనే. ఈ సమయంలో ప్రార్థన సంఘం వరకు పెద్దల వరకు వీరి వరకు అందరి వరకు ప్రార్థిస్తూ ఏ స్నామం జరుగుతున్నాం తండ్రి. ఆమేన్. ఈ వేదోలను ప్రభునామం ప్రతిష్ఠిస్తాం. తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మ నామమున గొప్ప దేవుడు మన యేసే శక్తిమంతుడు. యేసే గొప్ప దేవుడు మన యేసే శక్తిమంతుడు. యేసే ప్రేమ పూర్ణుడు యుగ యుగములు స్తుతి పాత్రుడు. యేసే ప్రేమ పూర్ణుడు యుగ యుగములు స్తుతి పాత్రుడు. మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. యేసే గొప్ప దేవుడు మన యేసే శక్తిమంతుడు. యేసే ప్రేమ పూర్ణుడు యుగ యుగములు స్తుతి పాత్రుడు. మహాశ్రమలలో వ్యాధి బాధలలో సహనము చూపి స్థిరముగా నిలిచిన యోబు వలెనే జీవించెదను. మహాశ్రమలలో వ్యాధి బాధలలో సహనము చూపి స్థిరముగా నిలిచిన యోబు వలెనే జీవించెదను. అద్వితీయుడు ఆది సంభూతుడు దీర్ఘశాంతుడు మన ప్రభు యేసే. అద్వితీయుడు ఆది సంభూతుడు దీర్ఘశాంతుడు మన ప్రభు యేసే. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. యేసే గొప్ప దేవుడు మన యేసే శక్తిమంతుడు. యేసే ప్రేమ పూర్ణుడు యుగ యుగములు స్తుతి పాత్రుడు. ప్రార్థన శక్తితో ఆత్మబలముతో లోకమునకు ప్రభువును చాటిన దానియేలు వలె జీవింతును.
ప్రార్థన శక్తితో ఆత్మబలముతో లోకమునకు ప్రభువును చాటిన దానియేలు వలె జీవింతును. మహోన్నతుడు మన రక్షకుడు, ఆశ్రయ దుర్గము మన ప్రభు యేసే. మహోన్నతుడు మన రక్షకుడు, ఆశ్రయ దుర్గము మన ప్రభు యేసే. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. యేసే గొప్ప దేవుడు, మన యేసే శక్తిమంతుడు. యేసే ప్రేమ పూర్ణుడు, యుగ యుగములు స్తుతి పాత్రుడు. జీవితమంతా ప్రభుతో నడచి ఎంతో ఇష్టుడై సాక్ష్యము పొందిన హనోకు వలెనే జీవించెదను. జీవితమంతా ప్రభుతో నడచి ఎంతో ఇష్టుడై సాక్ష్యము పొందిన హనోకు వలెనే జీవించెదను. అద్భుతకరుడు, ఆశ్చర్యకరుడు, నీతి సూర్యుడు మన ప్రభు యేసే. అద్భుతకరుడు, ఆశ్చర్యకరుడు, నీతి సూర్యుడు మన ప్రభు యేసే. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. యేసే గొప్ప దేవుడు, మన యేసే శక్తిమంతుడు. యేసే గొప్ప దేవుడు, మన యేసే శక్తిమంతుడు. యేసే ప్రేమ పూర్ణుడు, యుగ యుగములు స్తుతి పాత్రుడు. యేసే ప్రేమ పూర్ణుడు, యుగ యుగములు స్తుతి పాత్రుడు. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. యేసే గొప్ప దేవుడు, మన యేసే శక్తిమంతుడు. యేసే ప్రేమ పూర్ణుడు, యుగ యుగములు స్తుతి పాత్రుడు. పదాలకు అర్థం తెలియదు. నమ్మకం అంటే ఏంటి, ఆశయం అంటే ఏంటి, పట్టుదల అంటే ఏంటి, ఆ మూడు నా తండ్రి నుంచి నా తమ్ముల నుంచి నేర్చుకున్నాను. ఒకరోజు మా నాన్న నాగప్ప కొడుకు నాన్న జగదీశప్ప అందరికీ తెలిసే ఉంటుంది. ఈరోజు సందర్భం వచ్చింది కాబట్టి మా కుటుంబం గురించి చెప్పాలనిపిస్తుంది. మా తండ్రి చాలా కష్టపడ్డాడు. ఆస్తులమ్మ
ప్రత్యేకించి మరి కాళ్ళ జగదీష్ అయ్య గారిని ప్రభా మీ కృపలోనైనా మరి ఆశీర్వాదకరంగా ఈ లోకంలో ప్రభా మరి నాగయ్య ద్వారా ప్రభా మీరు కలుగజేసిన విధానాన్ని బట్టి మీకు వందనాలు. ఆయన కుమారుడు ప్రభా మరి అయినా మరి నలుగురు కుమారులను బట్టి ప్రభా మీకు స్తుతి చెల్లిస్తున్నాం. వారి దాంపత్య జీవితంలో మీరు కృపను అనుగ్రహించి ఇచ్చిన పిల్లలను బట్టి మీకు వందనాలు. ఆయన వారు చేస్తున్నటువంటి పనులన్నిటిని బట్టి మీకు స్తుతి చెల్లిస్తున్నాం. ఈ లేఖనం మాకు సెలవిస్తుంది ఆయన మరి ప్రభా మరి మేలిమి బంగారు కంటే జ్ఞానము కోరదగినదని మీ లేఖనం సెలవిస్తుంది. వారి జీవితాల్లో ప్రభా జ్ఞానాభివృద్ధి మీ కృప ద్వారా కలుగజేసినందుకై మీకు స్తుతి చెల్లిస్తున్నాం. అలాగే ప్రభా మీ వాక్యానుసారంగా మాకు జ్ఞాపకం చేసినట్టు ప్రభా మరి సుగంధ తైలం కంటే మంచి పేరు మేలు అని మీ లేఖనం సెలవిస్తుంది. కాబట్టి మంచి పేరు సంపాదించుకోవడానికి మీకు కలిగినంతయు ప్రభు హెచ్చిస్తూ ప్రభు మరి మీ కృపలో వర్ధిల్లుతూ ఉన్నందుకై మీకు వందనాలు. మీ బిడ్డలు చేసే ప్రతి పనిని వారి చేతి పనిని నాయన మరి జరిగిస్తున్నటువంటి వ్యాపారాలను నాయన మరి చేస్తున్నటువంటి ప్రతి మంచి కార్యాన్ని బట్టి ప్రభానికి స్తుతులు చెల్లిస్తూ మీ చేతులు ఎత్తి ప్రభా మరి జగదీష్ అయ్య గారి నలుగురు కుమారులను నాయన మీరు ఆశీర్వదించండి. వారి పిల్లలను ప్రభా మీరు ఆశీర్వదించండి. మా ప్రాంతానికి అంతా దీవెనకరంగాను ఆశీర్వాదకరంగాను మీరు మార్చి మహిమ పొందమని వేడుకుంటున్నాం. వారి ద్వారా మా ప్రాంతాలన్నీ ప్రభా వెలిగించబడి ఆనందింపబడేటటువంటి కృపను దయచేయమని వేడుకుంటున్నాను. నాయన ఆనాడు మీరు ఈ లోకంలో ఉద్భవించినప్పుడు మనుషులందరికీ సంతోషకరమైన